오늘은 상부탈영 중에서 지척동방 설리되어 바라보기가 묘연 코나 은하 작교가 콱 무너졌으니 건너갈 길이 아득하다 인정이 끊기었으니 나도 차라리 잊을 거나 아름다운 자택어동 이목에 매양이 있어 못 보아서 병이 되고 못 잊어서 하니로다 아픈 가슴을 움켜잡고 나만 혼자 고민이 있어 이 노래의 가사가 조금 슬픈 것 같아 이거는 사랑하는 사람에 대한 아주 절절한 그리움을 표현한 그런 노래예요 사랑하는 사람이 없어서 표현을 못할 것 같아요 사랑하는 사람이 없어서 지척동방 아주 가까운 거리를 말하는 거잖아요 그리고 지척동방인데 아주 가까운 거리에 있는데도 천리처럼 느껴져요 천리가 천리되고 바라보기가 아주 묘연 코나 해서 알거나 해결할 길이 없어서 아주 답답하다 이런 거예요 여기 은하작교가 큰 무너졌으니 은하작교가 그거잖아요 여기 오작교나 은하작교나 똑같은 건데 은하작교가 음력 칠석 전역의 견우와 직녀를 서로 만나게 해주기 위해서 까마귀하고 까치가 은하수에 이렇게 모여서 자기들끼리 이렇게 서로 몸을 이렇게 몸길이 이어서 이렇게 다리를 만들어서 건너게 했다는 그런 전설의 다리예요 은하작교가 그런데 그 다리가 쾅 무너졌대잖아요 그래서 건너갈 길이 아득한 거야 그래서 이제 뭐 이렇게 아픈 가슴을 찾아갈래도 남들의 또 이목이 그래서 시선이 또 무서워서 이렇게 못 찾아가고 뭐 이런 내용이에요 그래서 이렇게 아픈 가슴을 움켜잡고 자기 혼자 이제 뭐 고민이다 이런 거예요 그래서 이 노래는 보니까 내용이 사랑하는 사람에 대한 아주 절절한 그런 그리움을 표현한 그런 노래예요 사랑하는 사람이 없어서 그런 표현이 그러면 안 나오려나 그 감정이 거짓말하면 안 돼 근데 사랑하는 사람이 보고 있을 수도 있는데 그러면 삐져요 지금 마음은 뭐 사랑이 뭐지 뭐가 뭐지 일단 한번 불러 볼게요 들어보세요 아니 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 놀지는 못하리라 친척동방 천리대여 바라보기가 묘연구나 은하 작교가 확 무너졌으니 운너갈 길이 아득하라 인종이 끊기였으면 나도 사랑이 잊을 거나 아름다운 자태 거동 이목에 매양이서 복부와서 병이 되고 못 잊어서 한이로다 아픈 가슴을 움켜잡고 나만 혼자서 고민일세 얼씨구나 좋구나 치화나 좋아 안일이 놀진 못하리라 이렇게 되는 거예요 이렇게 되는 거예요 한 소절씩 아니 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 놀지는 못하리라 네 아니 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 놀지는 못하리라 그렇죠 아니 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 놀지는 못하리라 다시 아니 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 놀지는 못하리라 치척동방 천리되어 시작 치척동방 천리되어 사랑하는 사람이 없긴 없나보네 치척동방 천리되어 시작 치척동방 치척동방 천리되어 자 들어보세요 치척동방 천리되어 하고 치척동방 천리되어 똑같이 들리나요? 아니 아니지? 어떤게 더 듣기 좋았어요? 좋았어요 들을 줄은 알잖아요 그러니까 그거를 감정을 넣어서 천리되어 이렇게 면대는거 천리되어 이렇게 치척동방 천리되어 시작 천리되어 천리되어 이렇게 치척동방 천리되어 천리되어 보기만 시작 천리되어 그렇죠 치척동방 천리되어 시작 치척동방 천리되어 천리되어 바라보기가 묘연푼나 시작 바라보기가 묘연푼나 바라보 까지 붙여야 해 바라보기가 묘연푼나 여기까지 숨 안쉬고 갈 수 있지 그렇죠 시작 바라보기가 묘연푼나 바라보기가 묘연푼나 시작 바라보기가 묘연푼나 묘연푼나 은하 작교가 황무너졌으니 시작 은하 작교가 강무너졌으니 은하 작교가 강무너졌으니 시작 은하 작교가 강무너졌으니 그렇죠 은하 작교가 강무너졌으니 시작 은하 작교가 강무너졌으니 콧노 갈 길이 아득하라 콧노 갈 길이 아득하라 콧노 갈 길이 아득하라 콧노 갈 길이 가득하라 그렇죠 인정이 끈기었으면 시작 인정이 끈기었으면 인정이 끈기었으면 인정이 인정이 끈기 끈기었으면 아니 쓰면 여기를 쓰면 그냥 던져 쓰면 그렇지 인정이 끈기었으면 시작 인정이 끈기었으면 쓰면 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 끊기었으면 끊기었으면 그렇지 인정이 끊기었으면 시작 인정이 끊기었으면 나도 사랑이 잊을 거나 시작 나도 차라리 잊을 거나 그렇지 아름다운 자태 거동시다 아름다운 자태 거동 아름다운 자태 거동시다 아름다운 자태 거동 이목의 대양이 있어 이목의 대양이 있어 못 보아서 병이 되고 시작 못 보아서 병이 되고 못 잊어서 하니도 나 아픈 가슴 흐름결을 잡고 시작 아픈 가슴 흐름결을 잡고 아픈 가슴 흐름결을 잡고 아픈 가슴 흐름결을 잡고 다만 혼자서 고민일세 다만 혼자서 고민일세 얼씨구나 좋구나 치와다 좋아 아니 놀진 못하리라 얼씨구나 좋구나 치와다 좋아 아니 놀진 못하리라 이제 두 장단씩 나갈게요 아니 아니 놀진 못하리라 아니 아니 놀진 못하리라 치척동방 천리되어 바라보기가 묘연구나 시작 치척동방 천리되어 바라보기가 묘연구나 네 잘하셨어요 치척동방 천리되어 바라보기가 묘연구나 시작 치척동방 천리되어 바라보기가 묘연구나 은하자학교가 팍 무너졌으니 건너갈 길이 아득하다 은하자학교가 팍 무너졌으니 건너갈 길이 아득하다 그렇죠 은하자학교가 팍 무너졌으니 건너갈 길이 아득하다 은하자학교가 팍 무너졌으니 건너갈 길이 아득하다 인종이 끊기었으면 나도 차라리 잊을 거나 시작 인종이 끊기었으면 나도 차라리 잊을 거나 시작 인종이 끊기었으면 나도 차라리 잊을 거나 시작 인종이 끊기었으면 나도 차라리 잊을 거나 아름다운 자태거도 이 곡에 매양이 있어 아름다운 자태거도 이 곡에 매양이 있어 다시 한번 아름다운 자태거도 이 곡에 매양이 있어 못 보아서 병이 되고 못 잊어서 하니로다 못 보아서 병이 되고 못 잊어서 하니로다 아픈 가슴을 움케를 잡고 나만 혼자서 고민일세 아픈 가슴을 움케를 잡고 나만 혼자서 고민일세 헐시구나 좋구나 지화자 좋아 안니 놀진 못하리라 헐시구나 좋구나 지화자 좋아 안니 놀진 못하리라 네 잘하셨어요 다시 이제 조금 더 길게 나갈게요 아니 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 놀진 못하리라 이 부려 아니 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 놀진 못하리라 천척동방 천척동방 천리대여 바라보기가 묘연구나구나구나 차표가 확 무너졌으니 건너가 이리 아들 바다여까지 천척동방 천리대여 바라보기가 요연구나구나구나구나구나 작교가 확 무너졌으니 건너가 건너가 이리 건너가 이리 건너가 이리 아들 이리 아들 에레렁 아들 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 다음 자태 내고도 이 기록에 배양이 서 못보아서 병이 되고 못 잊어서 한이로다 아픈 가슴 흐름결을 잡고 나만 못 가서 고민일세 꽃보아서 병이 되고 못 잊어서 한이로다 아픈 가슴 흐름결을 잡고 나만 못 가서 고민일세 얼씨구나 좋구나 치화나 좋아 안니 놀진 못하리라 얼씨구나 좋구나 치화나 좋아 안니 놀진 못하리라 다 하셨어요? 그러면 청소부터 연결해서 끝까지 해볼게요 자 같이 시작 아니 아니 놀진 못하리라 지척동방 천리대여 바라보기가 요연뿐나 그러나 사교가 막 무너졌으니 건너갈 일이 아득한 인정이 끊기었으면 나도 차라리 잊을 거나 아름다운 자태고도 이 목에 배양이 서 아픈 가슴 흐름결을 잡고 나만 혼자서 고민일세 아픈 가슴 흐름결을 잡고 나만 혼자서 고민일세 좋아 안니 놀진 못하리라 잘하셨어요 그렇게 하시면 돼요 이렇게 해서 오늘 창구탈영 지척동방 사랑하는 사람에 대한 절절한 그리움을 표현한 노래를 절절한 마음으로 했습니다 수고하셨습니다 감사합니다 네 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